ఇప్పుడు ఈ అజ్ఞానం అంటే ఏమిటి? ఈ ప్రపంచంలో స్వభావం గురించి తెలివి లేదు. అది అజ్ఞానం. ఈ ప్రపంచంలో స్వభావం ఏంటి? ప్రపంచం అంటే ప్రతి కారణం. ఈ ప్రతి కారణంలో స్వభావం ఏంటి? బుద్ధ భగవానుడు చెప్పాడు, ఈ ప్రపంచం అనిత్యమైనది అని. ఇది చాలా ముఖ్యమైన విషయం. ఈ ప్రపంచం అనిత్యమైనది. ఈ ప్రపంచం దుఃఖమైనది. ఈ ప్రపంచం అనంతమైనది అని. కానీ ఈ శబ్దాలలో, ఈ పదాలలో అర్థాలు కూడా మారిపోయినవి. ఎందుకంటే ఈ అర్థం ఈ ప్రపంచంలో నిజం అర్థం చేసుకోవడానికి ఉపయోగించగల పదాలు. అంటే ఈ సంసార సాగరం, భవసాగరం దాటడానికి ఉపయోగించగల పదాలు. ఈ సంసారంలో జీవించడానికి కాదు. ఈ ప్రపంచంలో మళ్ళీ మళ్ళీ జీవించడానికి కాదు. ఈ భవసాగరం దాటడానికి ఉపయోగించగల పదాలు. మనసులో కామధర్మాలు ఉంటే, మనసులో క్లేశధర్మాలు ఉంటే, ఈ ధర్మం అర్థం చేసుకోవడం అసాధ్యం. అందుకే ఈ ధర్మ పదాలు ప్రజలతో ఉంది, ప్రజలతో ఉన్నాయి, వ్యక్తులతో ఉన్నాయి పదాలు. కానీ అర్థాలు వ్యక్తులతో ఉండలేవు. అందుకే ఈ పదాలులో అర్థం ఏమిటి మనం తెలియాలి. అనిత్యం. బుద్ధ భగవానుడు చెప్పాడు, ఈ ప్రపంచంలో ప్రతి వస్తువు ఒక ప్రక్రియ వల్ల పుట్టిన ఒక ప్రభావం అని. ఒక ప్రక్రియ వల్ల పుట్టిన ఒక ప్రభావం. హేతు కలిసినప్పుడు ఒక ప్రభావం జరుగుతుంది. అది బుద్ధ భగవానుడు ద్వారా లభించిన ఒక జ్ఞానం. బుద్ధ భగవానుడు చెప్పాడు, హేతుం పటిచ్చ సంభూతం అని. హేతుం పటిచ్చ సంభూతం. హేతు కలిసినప్పుడు, హేతు సరిగ్గా కలిసినప్పుడు. ఎందుకంటే ఏదైనా ప్రభావం నిర్మించడానికి ఆ హేతువులు సరిగ్గా ఉండాలి. ఒక ఉదాహరణ తీసుకుందాం.
10 రాయడానికి మనకు 1 కావాలి, 0 కావాలి. 10 రాయడానికి మనకు 1 కావాలి, 0 కావాలి. అది పని, అది 10. అది 11 కాదు, అది 12 కాదు, అది 10. 10 రాయడానికి 2 హేతువులు కావాలి మనకు. ఈ 2 హేతువులు సరిగ్గా ఉంటే 10 అంటే ఒక ప్రభావం పుడుతుంది. ఈ 10 ఒక ప్రభావం. ఎందుకంటే ఈ 10 ఈ ప్రభావం నాశనం చేయలేము. ఈ ప్రభావం నిర్మించలేము. ఈ ప్రభావం పుడుతుంది ఈ హేతువులు వల్ల. ఈ హేతువులు కలిసినప్పుడు ప్రభావం పుడుతుంది. అది అనిత్య లక్షణం. దానిలో దుఃఖ లక్షణం కూడా ఉంది. అది అనిత్య లక్షణం. హేతుం పటిచ్చ. ఈ ప్రతి వస్తువు, ఈ ప్రతి కారణం ఈ ప్రపంచంలో హేతువులు కలిసి పుట్టింది. ప్రతి వస్తువు, ప్రతి కారణం హేతువులు కలిసి పుట్టింది. 10 హేతువులు కలిసి పుట్టింది. హేతువులు అంటే 1, 0. 12 1, 2. 1 మరియు 2 కలిసినప్పుడు ఒక ప్రభావం పుడుతుంది. అది ప్రభావం 11 అంటాం. 11 రాయడం అసాధ్యం. ఎందుకంటే 11 అంటే ఒక ప్రభావం. ప్రభావం పుడుతుంది. కారణాలు లేదా హేతువులు కలిసినప్పుడు. అందుకే ఈ 11 అనిత్యమైనది. ఈ 10 అనిత్యమైనది. నాశనం చేయలేము, నిర్మించలేము. అది పుడుతుంది. హేతు ఉంటే పుడుతుంది. హేతు లేకపోతే పుట్టలేదు. అది అనిత్యత.